Unde está proyectando la pa munia tu subscribe na ne te cale lien de nuestro cuna te tho cu mo video chi chi ta lo na ke zo ke youtube yo le cha chi ni ti le yo po yo chi ni ti le yo a ga mu shai to le ke ti le yo ta lo don ne tu youtube na nếu rằng nó là cứ là phải cho kêu YouTube có tạo nhiên nè thì yếu hóa lý trả dọ tất chí vấn đề chấp là mà bây giờ chúng ta mù đăng ý thương Gmail nè và có thử cấm mô ý thương YouTube là chì có thương Gmail nè nhà tôi có yếu một khi xa xuyên YouTube để sản đó sản đó lý trả tôi đã có thể bỏ nè thì kể một tháng là Gmail chỉ biết là một chỗ xì lưu nguồn của xong là tạo nhọ thì biết là một đó thì Google.com nè .com nhá thì thôi nên tạo lên nó là đó thì nên muốn đầu tiên Gmail sign up nè nè thì là cái thi nè nè thì nên là mua nhiều tài khoản nè thì thôi tạo lên nó là đó thì nên nhóm món ăn đâu nè buồn nó lên nè thế chỉ nên là một chỗ cái thi pay nè nè cái là số thì create a Gmail account này ạ nên là mình nhờ của nó thì tôi tạo lên nó là thì nên là một đồ khó lên liên nữa nè nhờ khó lên liên nè thì trả nó nhờ khó dù là một đồ dù lúc bề lên thì sao tông lên trả dù tế password lên trả nó nhờ thì chỉ có nó cũng bảo lúc mì cả thì lên trả dùng gì nhờ thì nó lúc bề lên nhờ lúc bề dù cũng là trò hành tiền John nữa nè thì có last name nữa nè thì có tổ hành tiền ạ Lu thì có này khó thống có là sai có tù mìa là nè cái giờ tổ lý trả là tổ thì mình có chỉ sao là tổ là tổ thế trả nè chỉ chỉ tổ thế thì có giờ tổ hành tiền ạ Nâng, John, Lu, Y, Pli ạ có biết tổ lý trả thì cụ trâu à nên là tiền đang dùng VPN này nó nè thì còn được nó biết chỉ là một nhẹ lên thì chỉ là một bỏ đi nè nếu mà lên nó là thì là một trâu còn được nó nè anh em phát sinh vậy đó cái gì mà nhẹ trâu đi chơi là tao tất nhiên mà nhớ chủ yếu là di tu di mu nè tất nhiên nếu mà tuần đó đo trâu tu lên là tao number là tao nè tôi có cho tôi lên nó là chỉ có chủ tôi là một confirm nè tôi lên gì ạ chỉ mà chủ tôi à cả trong này tôi có cho nó đi tu thế nào tôi có cho tôi lên nó là này chỉ có là một chỗ khó gì xí này nhá next một tuần đây nè thì nếu tại là lên nó là hay thì ở chỉ tôi rồi nè thì ta chỉ nói là cũng nhắm lo tế cho nên thì lên tập lại thùng xác lao nè thì tụ chim lao nè lao nè thì có cũng một trâu tụ có lẽ khó có một trâu tụ sọ tông nè thì tụ trâu to lớn chỉ là thiết lý xa tụ là hạt tua rồi dùng thiết trái to như gì nhá trâu là dùng sọ tông nhá thì như lên đây một trâu của tụ sọ tông nhá sun sun o thì chi chua tôi đi nó là anh chị là một trong các để nó các để nó chỉ nhận thì có mỗi thư email vấn đề là nó nhỏ thì có là một trong thư email vấn đề cái những muốn đến trong để nó nè chỉ cụ trong và thư email của những muốn đưa là nó nên là một trò lý nó rất trò lý từ chỗ nó từ chỗ nó mà yếu từ chiếc chia ấy ạ họ tụi nó mẹ tụi cô cố nên chỉ chỉ là nó thế nên là một trò nung yêu nung yêu yêu ạ thì cái trò lúc trò đi tu thì nâng gặp chí cho ý chia chụp trò ạ thì không là nên là khó lắm sai thì
ချေရွေးပုံရတဲ့ချင်းနိုင်ရောရေကိုချင်းနိုင်တဲ့ကိုဆက်ခါနော်ဒီတော့နေတော့တာလေးနော်လေနော်ဒီနေ့လမနေတော့ခေါ်စစ်ရနော်哦，古道都是他妈有给了吧，然后进来了。是他们是不来，然后进来了呢。顺其自然，阿顺就顺阿顺呢。ศูนย์อ๋อนี่จุดเตาศูนย์เนาะศูนย์นะมันในเทลิตานะเดี๋ยวนั่นเลยที่ก็เราทักก็เราใช้ก็ตัวสตังก็ใช้ประหยัดเนี่ยนี่เขาปิดตาเดี๋ยวคนเดินเอาที่ไปอยู่จุดเตาศูนย์เนาะศูนย์ด้วยนะมันในเทลิตานะเดี๋ยวนั่นเลยก็เราไม่ใช่ใช่ก็ตัวสตองนั่นเองปุยยังยังยังน้อยนี่ยังแล้วนะเนี่ยจ้าแล้วนะทีนี้เราไม่ยืนทุกข้อที่อ่ะสาน่ะยังที่ทศนิสานะมุขเดือดไรจีนี่ที่ดอลลี่เนี่ยนอนตอนเด็กรู้สตองนะเนี่ยที่สาตุลาฮัตเราตัวอยู่รู้สตองแล้วนะที่ยังไม่ใช่อ่ะตัวละหันเขาอยู่รู้สึกต้องนะจะอยู่เมื่อจะลองดาวโตขันนะนะจิตเราโตตาลีนอนแล้วเจนี่เราหมดโตขันนะนะเจนี่พันเนี่ยที่จะขั้นตอนนั้นจะนี่เราเหมือนอย่างเช่นนี่สักอยู่ได้จีนเนี่ยคนเดินน้อยที่อยู่ในมูเนียคนน่ะแล้วก็ที่ตัวตัวเล็กน้อยแล้วที่นั่งกินเราหมดทุกคนนะเราหมดอย่างเต้นน้อยเราเต้เกจใจเสียที่นี่เราหมดอย่างการที่นี่เราหมดทุกคนที่กูปล่อยร่องนะตอนนี้นอนแล้วนะแต่ฉันนอนจริงๆก็หมอนะฉันก็ตุ้งจริงมีตอนระยะเจ้าตอนนี้นอนแล้วเจ้าก็ยังก็ยังหมอนะทั้งยูทูบเจ้าก็เราหมอนเราจริงๆเราหมอนเราเปลี่ยน www.youtube.com เนี่ยเจ้าจริงๆแต่เราลีนอนนะเจตชินอย่างตัดต่อยลำมัวสร้างยูทูบอย่างชิดนอมาเชียร์ยูเลียอย่างละลีซ่าเจียนได้ชอบประเทศเนี่ยลำมัวเนี่ยเขาเนาะนะเขาเน้นยั่วนะอย่างประเทศไซอินนะเจตถอนในแต่ที่นอนเราเลยเจนิชินที่ตัวยี่เมียวปตานเนี่ยนี่ตั้งนะตัวประชิดตัวปตานเจียวนึ่งยองนึ่งยองรู้อีกเนี่ยตอนนี้ชอบตอนนี้นอนแล้วเดี๋ยวนี้มูเนี่ยเขานอนนะโอ้ที่ชีจะกูชอบชิดตอนนั้นชอบด้วยจริงก็เอาผักกระชั่วละตอนนี้นอนแล้วเดี๋ยวนี้เรามึงต่อในตัวผักเสือจะตอนนี้ดอกโตแล้วจะเราเนี่ยขันเดินนะแต่ฉันอาจจะนิ่งกันเตานิ่งตัวยูทูบข่าวระยะนี่ชีตัวอีเมลเดิมทั้งจีในยูทูบแล้วนะช่วยเราอยู่ลำมือโตยูทูบจะอยู่ชีตัวอีเมลเดิมหนึ่งลำมือโตตัวเดิมนะทีนี้แต่เราจะอยู่ลีแล้วนะถ้าฉันเอามาเชื่ออยู่ลีอาจจะวิดีโอแล้วนะอยู่อยู่มันได้อยู่มั่วมันชุดเตามัวจอวิดีโอตัวนี่เราหมดตัวคนเดียวนะ
ันนี้พอรู้ได้ด้านอย่างนี่เราจะอยากกดยูทูบเนี่ยมันเป็นอย่างหนึ่งรองรู้อย่างตัวนี้อีเมลนะเดี๋ยวนี้ว่ามาแชนเนลเพย์เมมเบอร์ชิพตัวนั้นนะที่ตอนจีมูจะยังคออยู่ยังมูลิจ่าเทเลียอยู่ต้องเงียนะมันได้ทับแล้วมันก็จุดต่อมูพี่อย่างก็ตัวยูทูบนะก็ยังที่ยูทูบมาคือเงียนะอย่างทีนี้เรามาดูคอนเทนต์นั้นนะว่าที่ยูทูบสตูดิโอเบต้าเนี่ยยังมันจีกันนะแต่เชียร์ตัวเช่นเดียวันนั้นจีไรยังตัวเช่นเดียวไอ้ท่อนแต่เล่นน้อเนี่ยแต่เล่นน้อตอนนี้นะทีนี้เรามาเนี่ยขนาดยะแต่ฉันอาจจะขอเนี่ยเรามาคลีทอกกี้ทีเนี่ยเขายูทูบอีกยูทูบนะเรามาคือเนี่ยแต่ฉีเรามาตัวขอในเดียเซตติ้งเนี่ยพี่我有念的了呢，这些可能没有好，有木 upload video 就有这几道墨迹木多，好，可以我有念的着，就我们这差不多呢，把领导了，今年我们领导的好呀，这些嘛，那么我读着呢，你也在那读着呢，今年我们多好点 ，other features 呢，那我们再多好点 ，status and features 呢。ตอนนี้เตือนน้องเราเลยจริงๆเราหมดตัวขอวิลลี่ฟรีนะนะที่คอนเดนอ่ะขอก็เนี่ยเราไม่ใส่เชื่ออยู่ว่าฮูอะไรเงี้ยที่อยู่ว่าซันเดอร์เนี่ยเรามาเชื่อจะอยู่ฮูตัวแล้วแล้วฮูตัวอยู่ว่าเลยเดี๋ยวเราซันเดอร์ตัวอยู่แล้วนะที่กลุ่มใส่ขอก็เลยซันเดอร์เนี่ยชื่อมาโทยูลันเนียนอ่ะนะที่เลยก็อยู่ตัวอยู่ตัวสตองเที่ยวที่ชื่อมาสตองกูติดตัวให้เราเจ็ดตัวมั่นอ่ะนะเนี่ยเด็กจะเล่นเราหมดเงี้ยเล่นเราซื้อหายาเตียนี่จะต่อจอรวยนี่จะต่อปอนี่น้องเราเล่นจอเล่นตู่จอนะแต่ต่อการแต่เจนเนี่ยเราหมดเงี้ยเราขอซื้อเชียนเด้อเขาเลยชอบเตียนสมิธนะเนี่ยจะไปต่อเชียร์หรือซาตุลาหนาตัวลิจานะจิตเชียร์หรือซาตุโตรู้สัตว์ต้องเนี่ยเดี๋ยวน้องไม่ใช่หรือซาตุโตอยู่สัตว์ต้องอ่ะเด็กก็ยังมัดตัวละนั่นจะลองเดากันเดี๋ยวนะอยู่บนเทลีอยู่เท่าเนี้ยเดี๋ยวนะยี่เตายี่เตายี่ชาสุดจั่วโอเคเดี๋ยวตอนนี้น้อเลยทีนี้เราโมเนียขนาดนะโอเคในตอนนั้นตอนนี้น้อทีนี้เราโมเนียขนาดดีคอนติเนียร์เนี้ยคิดแต่ชิโน่ในเราโมนี่น้อจะนี่ปล่อยน้อเนี้ยเดี๋ยวข้อ monetization นั้นจะจีต่อตอนนี้ตัวอยู่หัวเนี่ยเดี๋ยวจะจีต่อไลน์นะแต่ชิมาจะเลี้ยบตาในจีเนี่ยตื้อเท่าตาเนี่ยตื้อไลน์ระยะที่คอนเทนต์นี่เราโมคลิกของเราเรามียังเราโมแชร์อะไรยิ่งต่อเนี่ยแต่นอนยังเรื่องที่จีโป้เรามีการอะไรอย่างเดียวจริงก็เชียร์เราอยู่กุ้งมุกเป็ดดูงูกอลงูกอลมาเคลียร์ตัวอยู่ยังมียังอะไรยิ่งต่อนั่นแหละที่กิจใจเดี๋ยวเลยที่โยลิจายมโบจายที่รีอยู่ตรงนี้เนาะปิดจุดเด็ดที่คนนั้นเนาะเดี๋ยวจู่ว่าเมื่อหนึ่งใช้ก่อนเราชาลีเปล่าเชียสมองเนาะเดี๋ยวเราอยู่จุดเมื่อหนึ่ง subscribe นะอยู่จุดอีเชียแต่หลังเดี๋ยวมัวมาอยู่ที่รีอยู่เท่าคำว่าคือเนี่ยเดี๋ยวเนี่ยที่คนนั้นนี่มันมึงยังละต่อเจทางเดินจะเป็นเราหมุดจองคอนเดนอนะเราชอบที่ advanced นะนะที่คนนี้เป็นอย่างเราหมุดเปล่าได้เช่านะต้องขอเดียวได้จำลองจะเราอินเจอร์จีต่อปูได้ว่ายูทูบต่อนะต้องขอย้ำบทเต้นในจีต่อรูปบริษัทยูทูบนะในจีต่อตัวตั้งเกตโตเนื้อโตยังจันและเนื้อโตขัดตึงเนาะปิดจืดเดี๋ยวนี้ลงมาบางนะครับจริงๆอยู่วัวจิตต์ไลน์นะที่อยู่จิตต์เราหมกเป่าเต้เชิดจ้ะเจกูอยากเป่าเราหมกจอไทยเต้นะตะกอเตียเต้เราไลน์เลยนะไทยแลนด์เนี่ยเป่าทุกคนเลยหรอกจิตต์เป่าเต้าเลยเจก็เราหมกจอเราหมกจอคนเดียวนะเราหมกเซฟนะ
โอเคชินอจะนิ่งเสียบเลยยะจะไปอยู่ถ้าเขาลงใช้คบตาเดี๋ยวใช้ในช่วงนี้จานะว่า status and features นะถ้าอยู่ลำบากเทเตตัวแล้วนะโอเคถ้าอยู่ปอเทเตตัวเลยเจเนี่ยแต่คนนอนต่ออยู่แล้วนะที่มุนเนียคนเดินยากเจเราจะคนนอนแล้วในเจเนี่ยมั่วอีออเปปล่าเนี่ยเนี่ยมั่วปล่าขั้นตอนเราต่ออยู่ยืนจุดต่อผ่านกระตานะแต่ชีที่อีนะเจอยู่ลำบุตรคนเดียวเนาะเป็นลำบุตรคนที่อยู่ได้จ้ะเป็นมาเรียนมหาลัยคอที่ออที่เป็นที่เปล่าต่อไปเราตัวของน้องแล้วเจเนียตายเล็กน้อยอ่ะต้องคอยเตียเนี่ยตายเด็ดท้ายวีเป็นลำมูบอกเตเชลที่จะท้ายแล้วนะเจเป็นลำมูเนี่ยตัดเราจะน้อยนะตอนเนี้ยเล็กน้อยแล้วเจเป็นลำเนี่ยเขาจะเสียแล้วนะเป็นตัวเช่นเด็กต่อที่จะนั่งกับมุ่งจิตกันนะโอเคแต่ชนะเจขั้นตอนที่หนึ่งต้องแล้วนะช่วงขั้นตอนที่อ้อเจเป็นละมัวนี่ตัวคนนั้นนะขอสตาร์ทมันนะเป็นละมัวตัวขั้นตอนที่อ้อใช่ไหมนี่ตัวชินเต็มจิกันเที่ยเจตอนนี้ปล่อยเลยเนาะเจนี่ละมัวตัวขั้นเดียวนะก็เลยโชว์ไอเดียก่อนเนสต์นั่นนะเป็นละเนี่ยตัวขั้นเดียวเดี๋ยวต่อเล่นนอกแล้วนะเจเนี่ยอยู่จุดที่เราเนี่ยตัวเดียวตัวยูทูบนะเจก็จุดตัวก็ตัวอีเมลก็ตั้งโปรตานอย่างเล็กตัวนะก็ตัวที่เหลือทั้งหมดหรือตัวเราตัวหน้าหมดตัวอยู่ตั้งโปรตานเดินหน้าเจเลยกูตัวกูตั้งเงินที่แต่เรานอนนะเจกูเจเลยลำว่าคลิกตัวนอนตัวเราซิโอเคเจตอนนี้แต่เราเล่นนอกเลยยะเดี๋ยวเป็นลำมือเซ็คนะเขาติดอะไรต่อยะลำมือ yes เจี๋ยเขาจังจังชอบเลยเจี๋ยก็จุดต่อลำมือต่อว่ารู้ได้เชิญนะเลยเจี๋ยก็ลำมือเซ็คก็รู้ได้เชิญเลยเจี๋ยดิเป็นนะอย่าเป็นยันได้เชิญตื้ออย่าเป็นจุดสายรู้ได้เชิญเดินหน้าเจี๋ยลิกูยันรู้ย้อนได้จำรอยะเจี๋ยกูจุดต่อลำมือเซ็คได้จำรอตัวเขาคนน้องมาแล้วเขาอยู่ลำมือต่อกับตัวเจ้าเหรอเท่าอยู่คือตอนนี้ของ YouTube และชาเนี่ยตัวเราอยู่ที่รีเตาหน้าอยู่ย้ำพอเต้ถ้าชีอยู่มุดได้ดีเนี่ยหรือรู้ได้เฉยจีไม่ชีจีอยู่ว่า YouTube มุดได้ชีมาอยู่ที่ตอนเนี่ยเลยนะทีนี้เรามัวเรียกเจ้าของเนาะทีเรามัวเจ้าของสิเชียนเนาะโอเคจิตตชินอจิตตลอลินังยะทีนี้เรามัวเนี่ยตัวคนเราต้องตัวเตอร์ลอรีนอแล้วทีนี้เรามัวใช้นะเนี่ยมัวก็อยู่รถจออยู่จอข้อมูลตัวของเราเนาะถ้าชิมได้ชอบเลยทีนี้เรามัวตัวเดี๋ยวคนเดินนอนะที่คนเราก่อนนี่สายยะเนี่ยมัวคอนะนะถ้าชิมมาอยู่นะรียูรีกูนะยะวิดีโอกูว่ากูหากูไม่ไทยกูเลยรีจานเดินนะจะอยู่ตัวขนอซึ่งขนอเป็นบิสเนสเกี่ยวกับล่าหลวงล่อๆเลยแต่ก็มัวล่าหลวงถ้าชีอย่างก็เราใส่ขนอเยอะถ้าชีอยู่ยันหนึ่งธรรมดาสิจีเราใส่ขนอซึ่งจะเราตัวตอมเบนะลุงเบนะจะอยู่ตัวอยู่ลุงเบตัวก่อนตัวเจ้านะตัวจิตเจ้าเจริญหัวเราสร้างเงียบตัวเลยเดียเราติดต่ออยู่ไอ้จิตเจ้าเนี่ยที่จะติดต่อเจ้าเลยเดียหนึ่งจิตเจ้าเลยถอยอยู่ช่องขนอนะอยู่ที่บัตรประจำตัววาริจานเลยนะเลยเดียอยู่ที่พาสปอร์ตเยอะจิตตองเรียกเขาเนาะเจอยู่จิตตองเนี้ยอยู่ว่าตาได้ใช่ไหมเจ็บเวียนเจ้ากลุ่มเบนเดี๋ยวนอนนะเบย์ยาแล้วดูดูเช้าแล้วเอเดี๋ยวฉันก็จะกลับไปตายเด็กกะทิอ้อนะยะกะทิอ้อเนี่ยจะย่อจะย้อนเด็กก็นะจะย้อนเด็กก็ในที่ฉันเด็กกูย่อตัวก็จะจ้อชิคก็ย่อรู้สั่นตื่นย่อตัวรู้ดองตื่นรู้รอตัวย่อรู้ก็รู้เจเนี่ย
chế là thi chi nữa thì cũng nhớ tôi sinh khoản thì cũng sợ mà thì cũng nhớ tôi phun xuống nhớ thì chuẩn gì chứ nhà lúc à cái lúc trẻ này ạ house thì cái chủ tàu chăm nó thì tàu cái tù năm bữa trẻ nhá này thì năm bữa cái tàu này có phòng xong nó khoan à thì chết nhá chết ok tàu tàu này nó là thì cái lý chẳng nhỏ này cũng khen nhá thì do YouTube này dù anh chàng dạng gì là cho trẻ là chị chịu sáng chạy thì giờ cho cái đi chơi nhau trả một tấm bảng rồi dùng này hôm nay nhau thì quan nhân rằng là mình chỉ một tấm bảng nè tao cần đi xả lên đó cái những nhau thì tiền như rồi lên đó nè thì cái thứ đó là gì là dù là cho dù tôi sợ tông cho cái đó thì lấy xa tôi sẵn đợi tôi thì chỉ cho dù tới khi mà cho được bài sinh nhật thì lấy thế liệu tôi hủ thì tôi rồi dùng thêm một gato được nha với sự tông nhỏ thì lo cho còn để nó thì nhà tù postal code tôi là hạt bệnh sinh nhỏ thì còn nó mà uống đây vừa tàu thì chúng ta muốn ra tôi hoặc là muốn chia cho nhau hoặc Google này thì còn là một chơi thì nên là một chỗ là để nó đó trong Google nên là trên là một bầu sản lão nữa nên là một đó thì là hạt bay sân đi lào cho nên biết tưởng làm thế nào là đó thì cụ chế là một nhà lên đó là suy nên là nếu muốn ăn đâu dạ tất nhiên mà nên là một chỗ khó nói là mì nữa này ok tất nhiên nó nên tự lo liên lo là nó là hạt bay sân đi lào dạ thì nếu muốn ăn đâu còn nếu mua nó còn là mình chăn nếu mua phong xe li nhá nếu mua chân chua nè thế thì nên nhất đồ khó tư cho nên mình sẽ không đào xin nè thì những gì đồ kể một lần đến đây nhá thế thì cũng nhất đồ xem khoảng nhá nhất đồ xem khoảng nó thì nhất đồ mà bèn nhà phong xuân này nhá bèn thì vừa chỉ từ nó này nên là một lãnh niên nên là đồ cho nên một cái khoảng copy này nhá thế nên là tất cả là đồ em xem nè thế nên là một trò trong cái đó đấy thì để nó hoàn tiền với CD này nhá CD thì nên là một sai này nọ nên là cũng sẽ bàn mình bèn nữa này cái này show này cái này show Volumica nữa còn nói vậy thì là thi nhận tàu nè nhưng gì á thì họ được nói là sắp tông thì nên là mua cái nó tàu luôn là tàu tàu nó ok tàu lên nó lớn thì ổn định nên mua nhà tàu khó submit nè như chủ tất cả một xe rong xe này shop của dầu kế nè tàu khó thì dầu kế tu lớn là chỉ những mà sắp lại đây nè thì nhà có là một xe bề nhá xe bề xe của tàu sẽ chơi nhỏ sẽ nửa bột trong đi chàng đấy thế cơ lý sổ tông nữa thì tôi là hàn là chỉ có món đồ là để nó là này thì những trong này nhỏ thì lúc xì đi nên lúc chơi nhỏ thì những phần xoắn những trong này nữa thì có những trong đấy thì có là một trò không nào là những tàu hiện thời có sẽ thì ô chỉ mua đã chi vừa kia là nó ok tàu là nó Thank you for submitting your address. Tôi xin nói chuyện tao rồi ạ. Thật tôi đi nói là nên chỉ có từ YouTube nó nếu phần khăn tòn thì ó là nó thì chỗ là chỉ khăn tòn thì bê là sư dạ tôi xin nói chuyện bê là một đồ khăn tòn thì bê là nó khăn tòn thì bê nó thì nó tạo nó lọ lên nó này nó chỉ cho khô sinh mà suy yếu thế mà
নেচেলে লাগতো সেপ্টো খনাসে তখন দিয়া তুমি ও ভিডিও মো এনে মা পাও দিয়া যেন নিজম ইচ্ছা তখন পেল আইলে নসি যে তে তে তুম কাশিয়া তে তুকু চিঙ্কা শিয়া থিয়া যে পেল মো সেপ তখন যা ওকে তাই নয় যে খান তান দি পে ফান লিয়া পে থাও লিয়া ও তি পে যে তাও লাই না যে খান তান দি পে না মানে যে চিত তাও তখন দিয়া เป็นที่จีตอมวันนึงใช้เป็นจอวิดีโอก่อนตอนนี้เราเชียร์สมองนะยะเทียที่จีตอมวันนึงติดตามไปเลยเจอไปนะก่อนตอนอีเชียร์อะไรเนี่ยจากขณะนี้จะเรียนเรียนหนอซึนะแต่ชีวันเดียวมุ่งชอบขนอนะมาในกูจีชอบป้องเชียร์เทียนี่อ่ะเมื่อชอบเกมมุ่งชอบซึแต่ชีมาอยู่จุดตัวลุเชนเดย์อยู่จุดตัวลุเชนเดย์อยู่จุดตัวมาปีนะตอนเราพี่ปีดูเราตัดตอนนี้เรายิ่งจีงยี่เที่ยเดี๋ยวเราตัดเรานี่จีงยี่ตัวเรานี่ชื่อชื่อตอนโตเที่ยนะเดี๋ยวแต่ชินก็ติดยูทูบนั้นก็คือเดี๋ยวนี้เลยเดี๋ยวคือทุกคนก็จะตอนนี้ตัดแล้วนะยี่เอาไปเล่าในเจ้าเขายี่เอาไปเนี่ยเขาที่เล่าในเจ้าเขาก็มัวนะมัวเลยเดี๋ยวโอ้มัวไทยโมวีวิดีโอเราเนี่ยรีจานเลยนะยะหรือจะเราจอตัวก่อนวันหนึ่งใช้ก่อนวันหนึ่งหมู่สับสคริปต์นั้นเต้าจีก็เขาก็เท่าจะนอนตานะจีเรียนตัดนั่นจ้วเราเรียนเราเจอชาติจีก็หมดใจใช้ตอนนี้ของยูทูบเลยนะแชร์เรื่องเตือนสุดๆตัวยูทูบแล้วเราตั้งจีเนี่ยจียังอยู่เต้าเช่นเดียวกับเราทับเลยนะจีพี่เขาจะก็ลงแชร์คอนเทนต์เราใช้ในช่วงนี้จ้ายะโอเคคนเราแต่งเรื่องด้วยจุดที่คนเราซึ่งที่จะเตะเลี้ยงเลยเนาะวินิสปอร์ตที่วิลิจายอยู่ที่ตัวเลี้ยงนี่อ่ะทีนี้เราหมดคลิกตัวคนเราวีจะขอประตานะจะขอกูให้ประตานะเนื่องจากชิดต้นเท่าเลยชิดต้นเท่านี่เราสาต่อยอดเจนหนึ่งที่จะเตะเลี้ยงเนาะแล้วชิมาอยู่จุดต่อหมวกจอวิดีโอเนี่ยเดียวถ้าหนังเนี่ยโอ้ก็ล้อๆเจ๋งนั่งใช้ๆเหมือนเทลีตอนนะทีนี้เราหมดตัวเราหมดมาชานิวแต่ชิ้นอะไรเจ๋งอ่ะนี่ส่งเหมือนกันเลยถ้าชิมันจิตต้องมาวิดีโอเลยอะถ้าชิอันนี้มาวิดีโอจะได้จิตเลยเรามัวตัวของเราเนี่ยเนี่ยรุ่นเนาะเนี่ยรุ่นเนาะจะนี่เรามัวตัวเขาจะอัพโหลดวิดีโอเลยอะโอเคถ้าชิอันนี้จะต่อโหลดนะในตัวชิ้นเดียวอินเทอร์เน็ตมันจะกันฮะเดี๋ยวของเราจะขอโยจอตัวหนึ่งใช้ทัวพอจะชดดูเลยเดี๋ยวยืนเล่นปอเราเฉลี่ยจะยะจะยามูเนียตะคอนนะนะเราหมดใส่วิดีโอเชฟก็จะวิดีโอจอดตื้อเชฟก็เราหมดใส่ตัวเชฟจะเลยอัพโหลดตามแล้วนะ